సో అందుకే ఇప్పుడు ఎడ్యుకేషన్ ఇన్ అబ్రాడ్ ఈజ్ వెరీ ఇంపార్టెంట్ బికాస్ మీకు అబ్రాడ్ ఎక్స్పోజర్ ఉంటుంది. అబ్రాడ్లో ఈ యూనివర్సిటీస్ అన్నీ ఫ్యూచర్ని దృష్టిలో పెట్టుకొని ఈ కోర్సెస్ అన్నీ ఆల్రెడీ ఇంప్లిమెంట్ చేస్తాయి. ఇండియాలో మోస్ట్ ఆఫ్ ద యూనివర్సిటీస్ ఇంకా థియరీపై నడుస్తున్నాయి. సో ఇండియాలో కూడా చాలా మంచి యూనివర్సిటీస్ ఉన్నాయి. బట్ అబ్రాడ్లో మీరు అక్కడికి వెళ్తే ఈ కమింగ్ 2030 జాబ్ మార్కెట్కి మీరు చాలా పర్ఫెక్ట్గా రెడీ అయి ఉంటారు. నాట్ ఓన్లీ ఈరోజు జాబ్స్ కోసం రెడీ చేయకుండా ఫ్యూచర్ జాబ్స్ కోసం ప్రిపేర్ చేయాలనుకుంటున్నారా? సో ప్లీజ్ మీరు అబ్సల్యూట్ అబ్రాడ్ అడ్వైజర్కి వచ్చి ఫర్దర్ కౌన్సిలింగ్ తీసుకోండి. మేము ది బెస్ట్ కెరియర్ కౌన్సిలర్స్ ఇన్ ద సిటీ అండి. కన్సల్టేషన్ ఈజ్ అబ్సల్యూట్లీ ఫ్రీ. ఒక్కసారి మాతో కలిసి మాట్లాడి మీరు ఆలోచించుకోండి. పిల్లల్ని ఇక్కడ చదివిపియాలా, అబ్రాడ్ పంపించాలా, మీ బడ్జెట్ సరిపోద్దా, మీకు లోన్ వస్తుందా, ఇవన్నీ మేము హెల్ప్ చేస్తామండి. సో కైండ్లీ డూ విజిట్ మీ అట్ అబ్సల్యూట్ అబ్రాడ్ అడ్వైజర్, బంజారా హిల్స్, రోడ్ నెంబర్ 3.